관람차? 원래 있었어? 원래는 모르겠는데 꽤 되지 않았을까? 아 10년 만에 오구나. 짱 좋아. 아 힘들어. 이게 뭐라고 하는 거? 이거 상추 추가한 거지? 응. 나 안 먹어? 아니 나 먹어. 더 많을 것 같기도 하고. 오. 괜찮은데? 좋아 좋아. 아 맞네. 아 쌍방이구나. 저거 끝으로 갔어. 아 저기 아웃사이드네. 저 차 아까 돌던 차 아니야? 아닌가? 자리가 없어서 내려가나 보다. 밑에도 있네. 많잖아. 근데 왜 뭐라고? 경차 자리라서 그런가? 잠시 후 좌회전하세요. 이어서 좌회전하세요. 좌회전. 잠시 후 좌회전하세요. 이어서 좌회전하세요. 왼쪽 차로를 이용하세요. 왼쪽? 오늘 또 좌회전이구나. 약 2km 앞 우회전하세요. 뭐가 5,500원이야? 조금 더 가면 이마트가 또 있어. 아 그래? 응. 여기 주민이 많나? 여기다 주차를 해. 여긴 아파트인가? 와 저기가 뭐 약간 그런 거 아니야? 도내 서울에서 나네. 제일 좋은 아파트 이런 거. 그런가 봐. 뭐야? 약 300m 앞 시속 50km 단속 구간입니다. 서른대. 우와. 놀러 온 것 같다. 서울 아닌 거 같아. 우와, 여기 부자 동네네. 오. 속초 제일 부자 약간 이런 거 같다. 그런가 봐. 힐스테이트 있고. 방면 우회전하세요. 아, 여기가 그 속초 그, 아, 이게 그 아까 봤던 오피스텔이었어. 2억짜리? 아 3억? 아니, 1억 얼마. 그건 아파트. 아. 24평 매매 3억 4천. 응? 싸네? 너무 우리가 서울 그거에 익숙해서 아이파크? 분해 나는 분이네. 우회전하세요. 때문에 뭘 그렇게까지. 다른 도로로 진입하지 않도록 주의하세요.
잠시 후 우회전하세요. 잠시 후 유턴하세요. 이어서 진짜 칠흑 같은 바다야. 완전 작아 보여 저거. 헐. 개 멋있어. 바람 봐. 쩐다. 어머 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 어머. 와. 나 여기 밤에 오는 것도 좋네. 아, 콩인가? 하트? 하트야. 아이 몰라. 어이구. 그 첫 번째 건 뭐야? 활기. 야 활기다 활기. 저거 뭐야? 몰라. 밤바다. 여기 아까 그게 저기 자이야. 무서워. 바다 위에 떠 있는 이어서 130m 앞 좌회전입니다. 경로를 다시 탐색합니다. 300m 앞에 보행자 4부 다발 구간입니다. 잠시 후 우회전입니다. 이어서 104회전입니다. 잠시 후 좌회전입니다. 이어서 280m 앞 우회전입니다. 300m 앞 우회전입니다. 차로를 이용하세요. 신적으로 나가야 될 것 같아. 맞아. 잠시 후 우회전입니다. 경로를 다시 아, 크게 돌아야 되겠다. 다시 나와야겠다. 아니야. 크게 돌아도 돼. 아 그러네. 앞 우회전입니다. 이어서 130m 앞 좌회전입니다. 설마 이 주차했는 거야? 그런 거 본데? 진짜 미친네. 잠시 후 우회전입니다. 이어서 130m 앞 좌회전입니다. 우회전. 우회전할 건데. 왜? 아니 걔 이거 어쩌라고. 뒤에 빵빵 안 잖아. 택시지. 잠시 후 좌회전입니다. 주차를 못했네. 잠시 후 우회전입니다. 주차가 여기 다 주차된 거잖아 지금. 응. 그 커브 구간입니다.
좌회전입니다. 좌회전입니다. 이어서 60m와 목적지가 있습니다. 상도 문일길 방면 좌회전입니다. 이어서 60m와 목적지가 있습니다. 저희가 맞아. 뭐야? 좀 더 가야 될 것 같은데? 조금 더 같은데? 잠시 후 목적지가 있습니다. 여기는 하동마을인가 봐. 거기 다 하동이네. 상무정? 홍무정인데? 거기로. 거기다 대면 된다. 좀 가야 되네. 잠시 후 좌회전입니다. 오른쪽 도로입니다. 다 차 타고 다닐 거야, 그치? 소리 잘 내지. 꽤 가깝네. 전방에 주차 단속 구간입니다. 차로를 이용하세요. 저기 있다. 잠시 후 좌회전입니다. 이어서 60m와 좌회전입니다. 잠시 후 좌회전입니다. 이어서 70m와 좌회전입니다. 잠시 후 좌회전입니다. 여기 있구나. 안내를 종료합니다. 과속 방지턱이 있습니다.